자, 그러면 이제 한번 만들어 보겠습니다. 자, 이거는요 판 스프링입니다. 판 스프링이고, 어디서 갖고 왔냐, 배차장 있잖아요. 배차장 같은 데 가보면요, 저 좀 사가주세요, 저 좀 사가주세요 그러고요, 팔레트에 쫙 이렇게 진열이 되어 있고요. 배차장에 가시면요 쉽게 구입을 할 수 있습니다. 자, 일반 제가 지금 이 판 스프링이고, 일반 쇠 같은 걸로 하면은 유압도끼 같은 경우는요 쉽게 밀려나고 날이 뭉개지고 하기 때문에, 이제 유압도끼나 그런 거를 제작할 때는 이러한 자동차용 판 스프링이 좋습니다. 자, 보면 맨 밑에 여기 두꺼운 게 하나 있고, 되게 굵잖아요. 굵은 게 하나 있고 얇은 것들이 있는데, 이제 제가 이 두꺼운 거를 뺀 이유는, 이제 도끼를 이제 이런 화목 같은 경우를요 한 번에 8개 하나 둘 셋 넷 하면요, 4개를 대면 8개가 뽀개지거든요. 그래가지고 난로용이나 캠핑 장작용이나 그거를 쉽게 아주 뽀갤 수 있게 이제 유압도끼를 만드는 거예요. 자, 그래서 이 두꺼운 부분을 지금 선택한 거는 제일 힘이 많이 가는 부분을 제작하기 위해서 요 두꺼운 부분을 한 거고요. 나머지 얇은 거는 살을 대주면 됩니다. 아, 좋아, 됐어. 이제 이 정도 세울 거야, 이렇게. 자, 여기 정면에서 보시면 이제 제일 많이 힘이 받는 곳 세로, 그 다음에 가로, 그 다음에 대각 3개가 꼈습니다. 자, 3개를 맞춰 줬고요. 이제 여기에 한쪽에만 또 대각으로 해주면 8조각이 납니다. 8조각 대각을. 그러면은 나무가 잘리는 게 이쪽에서 한번 비춰줘봐요. 앞에 맨 앞에 세로에서 힘 많이 받는 게 한 번, 그 다음에 한 1cm 정도 들어가서 가로로다가 2단 한 번 잘리고, 2번 뽀개지고, 3번 뽀개지고, 이쪽으로 대각으로다가 하면 4단계가 뽀개지는 거 아니에요. 그래서 한 요 정도쯤, 요 정도, 그 다음에 이렇게 요 정도를 다시 한번 이제 날을 날려주면 4개가 들어가겠죠. 자, 여기에요 제일 처음 뽀개지는 장작을 뽀개는 1번 세로, 그 다음에 2번 가로도끼 날. 자, 1번하고 이제 2번이 한 약 1cm 정도가 차이가 나고요. 그 다음에 3번도 대각으로 2번 날과 3번 날은 이제 3번 날이 뒤로 약 한 1cm 정도 밀려나 있습니다. 그러면 여기서 맨 처음에 나무를 뽀개주고 2차, 3차, 4차 4번에 걸쳐서 이제 장작이 순차적으로 왜 안 들어가? 기분 나쁘게. 자, 이렇게 용접이 되면은요, 딱 밑에서 보면 8등분으로다가 나무가 뽀개지는 겁니다. 자, 요런 장작이 들어가서 8등분이 돼서 여기를 통해서 이제 장작이 쳐다봐. 쏟아지겠죠. 자, 이제 가만히. 도끼날은 다 만들어 놨으니까요, 날을 반딱반딱하게, 날을 세워서 용접만 하고, 또 이 유압 실린더 높이 조정만 살짝 하고, 또 유압 레바 조절기, 아닌데, 유압 레바 핸드 밸브 그것만 달아갖고요, 전진 후진 마누라 장작 그러면 딱 갖고 와서 여기다 놓고 전진 후진 하면서 이제 나무만 뽀개면 아주 깜찍하고 귀여운 캠핑용 화목 난로용 유압 도끼 되겠습니다. 자, 이제
자기야 내가 이거 다 잘라갖고 이렇게 맞춰놨으니까 뭐 날 좀 세워봐. 캠핑할 때 들고 가지 무뎌. 아 나 끌고 가면 돼. 바퀴 달아서. 저걸 어떻게 끌고 가? 바퀴 다를 거요. 저기다 바퀴 달아갖고 여기다가 덩어리가 크잖아. 여기 견인하는 거 해갖고 차에다 달고 다닐 거고. 난 또 깜찍하다고 그래. 조그만 줄 알았네. 아 이 정도면 깜찍해지 유압도끼가. 자 일단 나를 갈아서 용접도 해보고 또 저 빨리 만들어서 또 테스트 한번 해볼게요. 이야 날이요. 오호. 아 털이 없네. 아, 머리털 길어. 다리는 있어? 내복. 아 쪽팔려 내복이네. 쪽팔려. 자 한번. 다리 털도 별로 없는 거 다 드러나네. 아유 아서. 안돼. 고기가 쓸릴 것 같아요. 무슨? 아, 털은 안 깎이고 고기가 쓸릴 것 같으니까. 아 춥다. 1번하고 2번을 일단 조립을 합니다. 자. 거기 붙여야 되는 거야? 그럼. 가접을 먼저 해야지 다 넣어보지. 아니 그래? 거기 붙이는 거 아닌 거 아닌가? 뭐? 이걸 붙여야지 도끼날이 안 밀리지. 저 가운데에만 용접하는 게 아니었구나. 큰일 날라 그래. 가운데랑 그다음에 3번. 밑에. 자 3번 용접을 다 해놓으면 안 들어가면 큰일 나잖아. 4번. 길이 다 맞춰야지. 그럼 요거 와서 한번 비춰줘봐. 길이 다 맞춰야지. 자 어때? 날 길이가 다 비슷하진 않네. 어떤 건 길이고 어떤 건 짧으네. 어떤 게? 아 여긴 뭔 상관이야 여기. 그거 말고 1번 2번 3번 4번 3번이 길구나. 그건 상관없습니다. 자 이 상태로. 상관 있거든. 아니 뭐? 상관 있지. 아 위로 올라가는 건 상관없어요. 자 이제 유압 도끼랑 유압 실린더를 조립을 해서 간격을 조정할 차례입니다. 간격 대충 잘 조인 다음에. 왜 대충이야? 잘 쪼인 다음에지 그냥. 대충 잘 조이려고. 대충 맨날 대충이요. 대충 잘. 거기 대충에 들어가. 대충 꼼꼼히 조이겠습니다. 됐지? 대충 꼼꼼히. 그 유압은 거기다가 용접할 거야? 아니 그럼? 구멍 뚫어갖고 핀 박을 거예요. 왜? 용접을 하면 못 실린더를 뭐 구멍 뚫어서 뭐 핀 박는다고? 왜 안 돼? 이거 왔어. 아 또 이거 입었더니 더 죽겠네. 네. 자. 안 들어간다. 아, 됐어.
떼려고 그러는데? 뭐야? 그러네, 너무 높은가? 높은가 봐. 그러면 그거 걸리지 않나? 얘는 6.5m 밖인데? 고정해야 되나? 빼고 밀어봐. 어때? 자, 유압의 힘이 이제 진짜 어마어마합니다. 저기 이 두꺼운 환봉이요, 그냥 뒤로 물려놨고요. 제가 봤을 때는 여기 날이 여기다 용접을 하면 안 돼. 왜냐면 나무가 밀면서 이 도끼날 틈으로다가 다 꼬여가지고 낀단 말이야. 찡겨. 찡겨가지고 이 유압 시lin더가 과부하가 많이 걸릴 것 같아요. 자기 생각도 그러지. 자, 오늘 다 하려고 했는데 오늘은 시행착오를 겪고 안 될 것 같습니다. 이것도 한 방에 못하네. 자, 여기 내일 가로대 날, 대각 날 이 HB 물려 싹 날리고 힘으로 버틸 수 있는 도끼는 날 부분은 요거 세로로 있는 부분이 HB에 꽉 이제 부착이 되어 있고, 나머지 날은 이렇게 자유롭게 만들어 줘야지 제대로 작동을 할 것 같습니다. 자, 그리고 일단 테스트 한번 해보고, 그래도 이게 한번 밀어내기식으로 한번 해봐야죠. 밀어? 유압의 힘이 밀어봐야지. 얼만큼 대단한지 일단 밀어놔 보자고. 고정해야 되는 거 아니야? 안에서 더 오히려 부는 거 아니야? 힘 받치지 않아서? 뭐야? 저거는 저번 용접하게 뚝 떨어진 거.
이거 지금 용접한 거 아니지네? 그요 저번에 감자 고구마 할 때 그거 아 이게 아무리 생각하는 게 아니라 생각 안 해봐도 알아요. 이거 어차피 요거 날개 있잖아. 날개를 자유로운 영혼을 만들어줘야 돼. 이렇게 너무 구속돼 있어가지고요. 장작을 너무 끌어당겨가지고 안 돼. 내가 봤을 때는 쉬운 일이 없지? 낑겨. 어? 자기 오늘 다 끝낼 수 있을 거라 생각했지? 네. 아유. 여기가 다 낑겨가지고 큰일 났어요. 아, 여기 낑기지 말고 자유롭게 터지게 해서 자유로운 영혼을 만들어줘야 되고요. 그저 유압도 고정해야 돼. 밀려가지고 위로, 장작이 위로 뻗치잖여. 자, 이런 식으로 할 거고, 오늘은 테스트 쉬운 존, 내일은 완벽하게 깔끔하게 성공을 했습니다. 아우, 시간이 없어요. 이거 하려면 또 성공 깔끔하게 마무리 하려면 또 내일까지 가야 돼. 아니, 사람이 응? 시행착오가 있어야지 어떻게 한 방에 깔끔하게 할 수가 있어. 그래 안 그래? 그렇지. 자, 오늘 한 번에 다 하려고 했는데 머리가 나빠가지고 입으로 나눠서 머리가 올려 나빠. 될 것 같습니다. 머리가 나쁘고 성질도 급하고. 에이. 여보, 내일도 도와줄 거예요? 여보 좀 그만해. 여보 좀. 아우 듣기 싫어 죽겠던 여보. 자, 배고파서 집에 갈 거예요. 자, 이만 마치겠습니다. 내일 2부 완벽한 미니 유압도끼 난로용 내가 볼 땐 저거 미니가 아니오. 무슨 소리요? 미니예요. 장작 보게는 거지. 어휴. 아주 큰. 이만 마치겠습니다.